हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ ప్రభుజీ స్క్రీన్ కనిపిస్తుంది కదా ప్రభు వచ్చింది. సో ఈరోజు 18 రోజులలో భగవద్గీతను అవగాహన చేసుకోవడం అనేటువంటి ఈ కార్యక్రమంలో 11వ రోజు మనము భగవద్గీత యథాతథములోని ఆ 11వ అధ్యాయమైనటువంటి విశ్వరూప దర్శన యోగమును ఈరోజు మనము చూడబోతున్నాము. సో మొదటిగా ప్రార్థన. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. శ్రీ గురు ప్రణామము. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామము. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీల ప్రభుపాద ప్రణతి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. మంగళాచరణము. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. శ్రీ కృష్ణ ప్రణామము. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభాను సుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. పంచతత్వ మంత్రము. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రం. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. జయ రాధా మాధవ కుంజ బిహారీ జయ రాధా మాధవ కుంజ బిహారీ జయ గోపీ జన వల్లభ గిరివరధారీ జయ యశోదనందన వ్రజ జనరంజన జయ యమునా తీరా వనచారి యమునా తీరా వనచారి జయ రాధా మాధవ కుంజ బిహారీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ.
సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో నిన్నటి అధ్యాయము అయినటువంటి ఆ 10వ అధ్యాయము భగవద్ విభూతి. సో దాంట్లో మనం చూసినటువంటి కొన్ని అంశాల యొక్క సారం చూసినట్లయితే, ఆ 10వ అధ్యాయంలో ఆ పరబ్రహ్మము అంటే ఆ దేవాది దేవుడు, ఆ భగవంతుడు ఏ ఏ రూపములలో గోచరిస్తున్నాడో తెలియచేయడం జరిగింది. అలాగే సకల చర అచరములలో, లోకములలో, యుగములలో వ్యాపించి ఉన్నటువంటి ఆ భగవంతుడి యొక్క అనంతమైనటువంటి విభూతులలో కొద్ది విభూతులను భగవానుడు అర్జునుడికి తెలియచేయడం జరిగింది. ఇక ఆయన చెప్తున్నారు, నేను సమస్త మానవుల హృదయాలలో ఆసీనుడునై ఉన్నాను. సమస్తమునకు ఆది మధ్య అంతము నేనే. అనగా దైవమునకు ఆది అంతము నామము రూపములు లేవు అని, అలాగే ఆదిత్యులలో ఆయన విష్ణువు అని, తేజోమైనటువంటి వాటిలో అంటే ఆ ప్రకాశవంతమైనటువంటి వాటిలో ఆయన సూర్యుడును అని, గోవులలో కామధేను అని, దైత్యులలో ప్రహ్లాదుడు అని, ఆయుధదారులలో శ్రీరామచంద్రుడు అని, నదులలో పవిత్ర గంగా అని, స్త్రీలలో కీర్తి మేధ మరియు క్షమ ఆయన అని, అలాగే పాండవులలో అర్జునుడు అని, మనసులలో అంటే మునులలో సాధారణంగా ఆయన వ్యాసుడు అని, యాదవులలో వాసుదేవుడును అని, విజయులలో జిగీసను ఆయన అని తెలియచేయడం జరిగింది. అలాగే మోసగాళ్లలో జూదము ఆయన అని చెప్పారు. జలాచరములలో ముసలి ఆయన అని చెప్తున్నాడు. జలరాశులలో సముద్రము అని, అలాగే వృక్షములలో రావి చెట్టు ఆయనని, దేవర్షులలో నారదుడు అని, ఈ లోకంలో ఐశ్వర్యవంతము శోభోవంతంగా ఉత్సాహభరితంగా ఉండేటువంటి అయిన ప్రతి వస్తువు కూడా ఆ భగవంతుడి యొక్క తేజస్సులోని ఒక అంశము అని చెప్పడం జరిగింది. అలాగే సప్త ఋషులు, సనక సనందనాదులు వంటి వారు మనవులు వారందరూ కూడా ఆ భగవంతుడి యొక్క మానసము నుండి ఉద్భవించారు అని చెప్పారు. అలాగే ఇంకా చెప్పారు ఆయన, జ్ఞానులు ఆ భగవంతుని యొక్క దివ్య విభూతులను తెలుసుకున్న వారై ఆ భగవంతుడు యందే మగ్నులై పరస్పరము ఆ భగవంతుని గురించి ఒకరికొకరు బోధించుకుంటూ ఆనందిస్తారు, పరమ ఆనందాన్ని పొందుతూ ఉంటారు అని చెప్పారు అని ఆ భగవంతుడైనటువంటి వాసుదేవుడు ఆయన యొక్క విభూతులను వివరించుకుంటూ వచ్చారు. ఇక సో ఆ విధంగా ఆ విభూతులు అన్నీ విన్న తర్వాత ఆ అర్జునుడు ఆ భగవంతుని గురించి విన్న తర్వాత అర్జునుడిలో ఉండేటువంటి మోహాలన్నీ కూడా తొలగిపోయినట్లుగా భావించి ఆ భగవంతుడు చెప్పినటువంటి అంశాలన్నింటినీ కూడా ఆయన అర్థం చేసుకోవడం జరిగింది. దానికిక ఈ అధ్యాయంలో ఆ భగవంతుడి యొక్క విశ్వరూప దర్శనాన్ని కోరుతూ అర్జునుడు ప్రారంభిస్తున్నాడు. ఈ అధ్యాయంలోని మొదటి శ్లోకము, అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు పలుకుతున్నాడు ఈ విధంగా, దయతో నీవు తెలియపరిచినటువంటి ఈ యొక్క పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానము విన్న తరువాత నా మోహము ఇప్పుడు తొలగిపోయినది అని అర్జునుడు ఆ కృష్ణ భగవానుల వారితో అంటున్నాడు. సో అర్జునుడితో కృష్ణ భగవానులు ప్రతిసారి కూడా ఆయన యొక్క దివ్యమైనటువంటి విభూతులను, ఉన్నతమైనటువంటి జ్ఞానాన్ని నీకు తెలియచేస్తున్నాను, రహస్యాన్ని తెలియచేస్తున్నాను, ఇది విన్న తర్వాత నీలో ఇంకా నీవు తెలుసుకోవలసినది కానీ ఏమీ ఉండదు అని ఆయన్ని మేల్కొల్పుతూ ఆ అర్జునుడి యొక్క లాభం కొరకే అవన్నీ తెలుపుతున్నాడు అనేటువంటి అంశాన్ని ఆయన గ్రహించి, సో ఆ భగవంతుడు అర్జునుడిపై దయతలచి ఆ రహస్యాలన్నింటినీ కూడా ఒక్కొక్క రహస్యాన్ని ఆయన నెమ్మదిగా ప్రతి అధ్యాయంలో పెంచుకుంటూ ఆ ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని
విన్ తెలియచేస్తూ వచ్చారు. అది అంతా విన్న తర్వాత ఆ అర్జునుడు అంటున్నాడు, నాలో ఉండేటువంటి ఆ మోహమంతా కూడా ఇప్పుడు తొలగిపోయినది అని చెప్తూ ఉన్నాడు. సో కనుకనే ఇక్కడ శ్రీకృష్ణ భగవానుడు సర్వకారణుడు, కారణ కారకుడు ఆయన. అందరి హృదయాలలో ఉండేటువంటి పరమాత్మ రూపంలో ఆయన నిలిచి ఉన్నాడు. ఆ విషయాన్నంతా కూడా అర్జునుడు ఇప్పుడు నమ్మకాన్ని పొంది, సో ఆయనలో ఉండేటువంటి మోహమంతా తొలగిపోయినది అని చెప్తూ ఉన్నాడు. ఇంకా అంటున్నాడు, భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా త్వత్త కమలపత్రాక్ష మహాత్మ్యమపి చావ్యయం. ఓ కమలనేత్రుడా, సర్వ ప్రాణులు జనన మరణాలను గురించి వివరంగా నీ నుండి విన్నాను. నీ శాశ్వతమైన మహిమలను అనుభూతము చేసుకున్నాను అని ఆయన ఏమి అవగాహన చేసుకున్నాడో ఆ భగవంతుడు చెప్పినటువంటి అంశాలలో సర్వ ప్రాణులకు వారి యొక్క జననాలు మరణాలు ఏ విధంగా సంభవిస్తున్నాయి అనేటువంటి అంశాలను ఆయన చెప్పినటువంటి వాటినన్నీ విన్నాను అని, ఆ విని అవన్నీ కూడా నేను అవగాహతం చేసుకున్నాను, అనుభవపూర్వకంగా నేను తెలుసుకున్నాను మీ నుండి విన్నటువంటి వాడిని. ఆ నిత్య శాశ్వతంగా ఉండేటువంటి నీ మహిమలన్నీ కూడా నేను అవగతం చేసుకున్నాను అని అర్జునుడు కృష్ణ భగవానుల వారితో అంటూ ఉన్నాడు. ఇంకా అంటున్నాడు, ఏవమేతద్యతతం త్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపము చూచుచున్నప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటున్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలి అనుకుంటున్నాను అని ఇక అర్జునుడు ఆ కృష్ణ భగవానులు వారు చెప్పినటువంటి అంశాలన్నింటినీ కూడా అవగాహన చేసుకున్న తర్వాత, అనుభూతి నొందిన తర్వాత ఆయన అంటున్నాడు, ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపము చూచుతున్నాను. సో నా ఎదురుగా ఉండేటువంటి ఆ భగవానుడు అయినటువంటి నిన్ను నేను చూస్తూ ఉన్నాను. అయినప్పటికీ నీవు ఇంకా ఈ విశ్వమంతా ఎలా ప్రవేశించావో నేను చూడాలని కోరుకుంటున్నాను. నేను నీ యొక్క ఆ రూపాన్ని, అంటే విశ్వమంతా వ్యాపించి ఉండేటువంటి ఆ భగవానుడి యొక్క విరాట్ రూప, ఆ విశ్వరూపాన్ని దర్శించాలి అని అర్జునుడు కోరుకుంటున్నట్లుగా ఆ కృష్ణ భగవానుల వారితో తన యొక్క కోరికను విన్నవించుకున్నాడు. ఇంకా చెప్తున్నాడు ఆయన, మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. సో ఇంకా అంటున్నాడు అర్జునుడు కృష్ణ భగవానుల వారితో, ఓ ప్రభు, ఓ యోగీశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన విశ్వరూపమును నాకు చూపుము అని అర్జునుడు కృష్ణ భగవానుల వారిని ఈ విధంగా వేడుకుంటున్నాడు. ఆయన చూడండి, ఇక్కడ నీ జగద్రూపమును దర్శించగలిగేటువంటి సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి ఆ అపరిమితమైన విశ్వరూపమును నాకు చూపించు ప్రభు అని ఆయన ఆ కృష్ణ భగవానుల వారిని వేడుకుంటున్నాడు. ఇక్కడ అంటే సాధారణంగా మనిషి ఆ భౌతిక ఇంద్రియముల ద్వారా దేవదేవుడైనటువంటి ఆ కృష్ణుణ్ణి యథార్థంగా చూడలేడు, వినలేడు, అర్థం చేసుకొనలేడు, గ్రహించలేడు అని చెప్పబడింది ఇంతకుముందే మనకి. కనుక ఇక్కడ ఆయన అంగీకారంతోనే ఏదైనా మనము చూడడం కానీ వినడం కానీ ఆయన్ని అర్థం చేసుకోవడం కానీ జరుగుతూ ఉంటుంది. సో కనుకనే ఆయన అంటున్నాడు, నీ యొక్క విశ్వరూపాన్ని దర్శించగలిగేటువంటి
భాగ్యం నాకు ఉంది అని అనుకున్నట్లయితే, నీవు చూపదలుచుకున్నట్లయితే నాకు నీ యొక్క విశ్వరూపమును, ఆ విశ్వరూప యొక్క సందర్శనము నాకు కలిగించు మహానుభావ, ఓ యోగేశ్వర అని అనేటువంటి ఇక్కడ. సో ఇక్కడ ఆ యోగీశ్వర్ అనేటువంటి పదం కూడా చాలా ముఖ్యమైనటువంటిది. ఎందుకంటే ఆ ఆ భగవంతుడు అనంతుడైనప్పటికీ తనకు ఇష్టమైనప్పుడు మాత్రమే, తన దయ ఉంటే మాత్రమే మనము అతన్ని చేరుకోగలుగుతాము, చూడగలుగుతాము అనేటువంటి విషయాన్ని అర్థం చేసుకుని ఆ అర్జునుడు ఆ విధంగా కృష్ణ భగవానుల వారిని వేడుకోవడం జరిగింది. సో ఆ విధంగా అర్జునుడు కృష్ణ భగవానుల వారిని అడిగిన తర్వాత ఆ కృష్ణ భగవానుల వారు ఈ విధంగా ఆయన యొక్క ఆ దర్శనాన్ని చూపించడానికి ఒప్పుకుంటూ అర్జునుడితో ఈ విధంగా అంటున్నారు. శ్రీ భగవానువాచ పశ్యమే పార్థ రూపాని శతసౌత సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతీని చ. సో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతున్నారు అర్జునుడితో. ఓ అర్జున, అంటే ఆ అర్జునుడికి తన భక్తుడైనటువంటి అర్జునుడు వినమ్రంగా ఆ విధంగా అడిగిన తర్వాత తన యొక్క విశ్వరూప సందర్శనము ఇవ్వాలి, చూపించాలి, తన విశ్వరూపాన్ని చూపించడానికి ఒప్పుకొని ఆ కృష్ణ భగవానుల వారు ఈ విధంగా అర్జునుడితో అంటున్నారు. ఓ అర్జున, వందల వేల కొలదిగా గల వివిధ అద్భుతమైన ఆకృతులు, పరిమాణములు, రంగులతో కూడిన నా యొక్క స్వరూపములను ఇప్పుడు చూడుము. సో నీవు అడిగావు కదా నా యొక్క విశ్వరూపాన్ని సందర్శించాలి, దర్శించాలి అనేటువంటి కోరికతో నీవు అడుగుతున్నావు కనుక వందల వేల కొలదిగా గల వివిధ అద్భుతమైనటువంటి ఆకృతులు, పరిమాణాలు, రంగులతో కూడి ఉన్నటువంటి ఆ భగవంతుడి యొక్క స్వరూపాన్ని చూపించదలుచుకొని ఆ యొక్క స్వరూపమును చూడు అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తున్నారు. ఇహైకస్తం జగత్ కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యదృష్టుమిచ్చసి. ఓ గుడాకేశ, నీవు చూడాలనుకున్నది ఈ శరీరంలో ఒకేసారి చూడవచ్చు. ఈ సార్వత్రిక రూపము నీవు ఇప్పుడు కోరుకునే అన్నింటినీ, భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు చూపిస్తుంది. అంతా ఇక్కడ పూర్తిగా ఉంది అని ఇక్కడ కృష్ణ భగవానుల వారు అర్జునుణ్ణి ఇంతకుముందు కూడా చెప్పుకున్నాం, గుడాకేశ అని సంబోధిస్తూ అంటున్నారు. సో అంటే ఆ చీకటిని జయించినాడు, అంటే చూడదలుచుకున్నటువంటి, దర్శించదలుచు అనుకున్నాడు కదా. సో ఇక్కడ నీవు చూడాలనుకున్నది, నీవేదైతే నా విశ్వరూప దర్శనము నువ్వు అడుగుతున్నావో, నీవు చూడాలనుకున్నది ఈ శరీరంలో, నీ ఎదురుగా ఉండేటువంటి ఈ శరీరంలోనే ఒకేసారి చూడవచ్చు. నువ్వు మొత్తాన్ని, విశ్వమంతా చూడాలి అనుకుంటున్నావు కదా, అదంతా కూడా ఈ శరీరంలో ఒకేసారి చూడవచ్చు. ఈ సార్వత్రిక రూపము నీవు ఇప్పుడు కోరుకునే అన్నింటినీ, నీవేదైతే ఇప్పుడు కోరుకుంటున్నావో, అలాగే భవిష్యత్తులో నీవు కోరుకునే దానిని కూడా నీకు చూపిస్తుంది. అంతా ఇక్కడ పూర్తిగా ఈ దేహంలోనే నీవు అన్నింటినీ కూడా చూడవచ్చు అని ఆయన చెప్తూ ఉన్నారు. సాధారణంగా ఎవడూ కూడా ఒక్క చోటనే కూర్చుని ఈ విశ్వం మొత్తాన్ని చూడలేవు. ఎంతటి ఆ స్కోప్స్, మైక్రోస్కోప్స్, గెలీలియోస్కోప్స్ ఏవి ఉపయోగించినా కూడా మనము ఈ విశ్వంలో ఉండేటువంటి మొత్తాన్ని కూడా ఒకేసారిగా దర్శించలేము. కానీ ఆయన ఇక్కడ చెప్తున్నారు, మొత్తాన్ని కూడా ఇప్పుడు నీవు ఏది కోరుకుంటున్నావో, భవిష్యత్తులో నీవు ఏది చూడాలి అని అనుకుంటున్నావో అంతా కూడా ఈ నా దేహమే, నీ ఎదురుగా ఉండేటువంటి ఈ శరీరంలోనే మొత్తము అంతా ఇక్కడే పూర్తిగా ఉంది, నీవు దర్శించవచ్చు అని చెప్తూ ఉన్నారు. సో కాబట్టి నీవు అంటే ఈ భవిష్యత్ కాలంలో, వర్తమాన కాలాల్లో కూడా, భవిష్యత్తు వర్తమాన కాలంలో ఏది నీవు అనుకుంటున్నావో అవన్నీ కూడా నేను సమస్తాన్ని ఈ దేహంలోనే నీకు చూపిస్తాను అర్జున అంటూ ఆయన యొక్క ఆ విశ్వంలో ఆయన ఏ విధంగా ఉన్నాడు అని ఆ విశ్వ రూపాన్ని
ఆ అర్జునుడికి ఎదురుగా ఉండేటువంటి ఆ కృష్ణ భగవానుల వారు ఆ ఆయన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపిస్తున్నారు. అంతకుముందే చెప్పారు, వందల వేల కొలదిగా ఉండేటువంటి అనేకమైనటువంటి ఆకృతులు, పరిమాణాలు, ఆ రంగులమయంగా ఉండేటువంటి ఆయన యొక్క ఆ విశ్వరూపం అనేక అనేక ముఖాలుగాను, అనేక చేతులతోనూ, అనేకమైనటువంటి దివ్య ఆయుధాలతోనూ ఆ విధంగా ఉన్నటువంటి వాటినన్నింటినీ కూడా ఆయన చూపించడానికి, ఆయన యొక్క విశ్వరూపాన్ని చూపించడానికి ఆ కృష్ణ భగవానుల వారు సన్నద్ధమయ్యారు. అయి ఇంకా ఆయన అంటున్నాడు ఇక ఏమంటే, నతు మాం శక్యసే ద్రష్టుమనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్యమే యోగమైశ్వరం. కానీ నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళ్ళతో, అంటే ఈ భౌతికమైనటువంటి నీ యొక్క ఆ కళ్ళతో నీవు చూడలేవు. కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తాను, ఆధ్యాత్మిక దృష్టిని నేను నీకు ప్రసాదిస్తాను. నా యొక్క మహా అద్భుతమైన ఆ వైభవమును నీవు దర్శించుమని. అప్పుడు ఈ భౌతికమైనటువంటి, ఈ ప్రాకృతికమైనటువంటి కళ్ళతో ఆ భగవంతుడి యొక్క విశ్వరూపాన్ని దర్శించలేము అని చెబుతూ, సాధారణమైనటువంటి వ్యక్తులు సాధారణ విషయం ద్వారా ఆ భగవంతుడి యొక్క విశ్వరూపాన్ని చూడలేరు అని చెప్తూ, ఆయన నీకు దివ్య దృష్టిని, అంటే ఆ యొక్క విశ్వరూపాన్ని దర్శించగలిగేటువంటి ఆ దివ్య దృష్టిని ప్రసాదిస్తున్నాను. దాని ద్వారా నా యొక్క ఆ వైభవంగా ఉండేటువంటి ఆ విశ్వరూపాన్ని దర్శించుము అని అర్జునుడితో చెప్తున్నారు కృష్ణ భగవానుల వారు. సో ఆ విధంగా వారి ఇరువురి మధ్య జరుగుతూ ఉండేటువంటి ఈ సంభాషణ అంతా కూడా ఎవరు సంజయుడు వింటూ, చూస్తూ, దర్శించగలుగుతూ ఆ ధృతరాష్ట్రుడికి చెప్తూ ఉన్నాడు కదా. సో మరలా సంజయుడు అంటున్నాడు, ఆ విధంగా ఆయన మాట్లాడిన తర్వాత సంజయుడు చెప్తున్నాడు అని చెప్తూ ఉన్నారు. సంజయ, ఓ కింగ్, హ్యావింగ్ స్పోకెన్ దస్, ద సుప్రీం లార్డ్ ఆఫ్ ఆల్ మైస్టిక్ పవర్, ది పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ డిస్ప్లేడ్ హిస్ యూనివర్సల్ ఫామ్ టు అర్జున. సో ఆ విధంగా అంటున్నాడు ఎవరు? సంజయుడు. ఓ రాజా, అంటే ధృతరాష్ట్రుడితో అంటున్నాడు, ఓ రాజా, ఆ విధంగా కృష్ణ భగవానుల వారు ఆ దేవాది దేవుడైనటువంటి ఆ మహాయోగీశ్వరుడు అయినటువంటి ఆ దేవాది దేవుడు కృష్ణ భగవానుల వారు ఆ విశ్వరూపాన్ని అర్జునుడికి చూపిస్తూ ఉన్నాడు అని ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఇక చెప్తూ ఈ విధంగా ఆ విశ్వరూపాన్ని చూడండి. ఆ విశ్వరూపం ఎలా ఉంది అంటే, ఆ రూపం అనేక ముఖాలతో, అనేక నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్యాభరణాలతో, ఎక్కుపెట్టిన పెక్కు దివ్య ఆయుధాలతో, దివ్య పుష్పమాలలతో, దివ్య వస్త్రాలతో, దివ్య గంధాలతో, మహా ఆశ్చర్యకరం, దేదీప్యమానం, అనంతం, విశ్వతోముఖం అయి విరుజిల్లతున్నది అని అర్జునుడు ఏదైతే కృష్ణ భగవానుల వారి యొక్క విశ్వరూపాన్ని దర్శిస్తూ ఉన్నాడో, ఆ దర్శిస్తున్నటువంటి అర్జునుడు ఇక్కడ చెప్తున్నాడు సంజయుడు, అర్జునుడు ఆ విశ్వరూపంలో అనేక ముఖాలు, అనేక నేత్రాలు, అనేక అద్భుతమైనటువంటి దృశ్యాలను చూస్తూ ఉన్నాడు. ఆ రూపం ఎలా ఉందంటే, పెక్కు దివ్యమైనటువంటి ఆభరణాలతో అలంకరించబడి ఉంది. ఎత్తబడినటువంటి పెక్కు దివ్య ఆయుధాలను ఆయన కలిగి ఉన్నాడు. అతడు దివ్యమైనటువంటి మాలలను, వస్త్రాలను ధరించి ఉన్నాడు. పెక్కు దివ్య గంధాలు అతని దేహానికి పూయబడి ఉన్నాయి. అలాగే ఆయన దేదీప్యమానంగా, అంతా ఆశ్చర్యకరంగా, దేదీప్యమానంగా, ప్రకాశవంతంగా, అనంతంగా, ఈ విశ్వతో ముఖంగా, విశ్వమంతా కూడా సర్వవ్యాపకమై ఆయన విరజిల్లుతున్నాడు అని చెప్పేసి అర్జునుడు ఏదైతే చూస్తూ ఉన్నాడో కృష్ణ భగవానుల వారిలో, దానిని సంజయుడు
ధృతరాష్ట్రుడితో వివరిస్తూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారి యొక్క విశ్వరూపాన్ని. సో ఎలా ఉంది అంటే అనేక ముఖాలు, అనేక నేత్రాలు, అనేకమైనటువంటి అద్భుతమైనటువంటి ఆ దృశ్యాలను ఆ ఎదురుగా ఉండేటువంటి దేహంలోనే విశ్వరూప ఆయన దర్శిస్తూ ఉన్నాడు అని చెప్తున్నారు. ఇక ఎలా ఉంది అని ఇంకా వర్ణిస్తున్నాడు. ఆ చూస్తూ ఉన్నటువంటి దాన్ని ఇక్కడ సంజయుడు కూడా చూస్తూ అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలన్నింటినీ ఆయన వివరిస్తున్నాడు. ఎలా ఉంది అంటే ఏకకాలంలో ఆకాశంలో వందల వేల సూర్యులు వెలువడితే కలిగే కాంతి ఆ పరమాత్ముడి విశ్వరూప తేజస్సుకు సాటి కావచ్చు. చూడండి ఇక్కడ ఎట్లా వర్ణిస్తున్నాడో సంజయుడు. అంటే ఆ భగవంతుడు ఆ విశ్వరూప సందర్శనంలో అర్జునుని చూస్తూ ఉన్నటువంటి ఆ విశ్వరూపము ఎలా ఉందంటే ఒకే సమయంలో ఆకాశంలో వందల వేల కొలదిగా సూర్యులు ప్రకాశింపజేసినట్లయితే, ఉదయించినట్లయితే ఆ వెలువడేటువంటి కాంతి ఏదైతే ఉందో ఆ కాంతి ఆ పరమాత్ముడి యొక్క విశ్వరూప తేజస్సుకు సమానం కావచ్చు లేదా కాకపోవచ్చు. కానీ అంత సమానంగా ఉంది అని కూడా చెప్పట్లే. చూడండి ఎంతటి అంటే ఒక సూర్యుడి వెలుతురే మనకి ఇంత పగలు కాలంలో ఇంత ఉంటే, చూడండి ఇక్కడ వందల వేల కొలదిగా ఉండేటువంటి సూర్యుల యొక్క తేజస్సు ఆ విశ్వరూపంలో, ఆ విరాట్ రూపంలో, ఆ జగద్రూపంలో అర్జునుడు దర్శించగలుగుతున్నాడు అని చెప్తున్నాడు. సో అది ఆ భగవంతుడు సర్వవ్యాపకమై ఉన్నటువంటి ఆ భగవంతుడి యొక్క విశ్వరూప దర్శనంలో దర్శిస్తూ ఉన్నటువంటి ఇంకా చెప్తున్నారు వాళ్ళు. ఇక ఆ విధంగా దర్శిస్తూ అర్జునుడు భగవంతుడితో చూస్తున్నటువంటి విషయాన్ని సంజీవుడు చెప్తున్నాడు. అప్పుడు అర్జునుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజింపబడి ఉన్న సమస్త ప్రపంచాన్ని దర్శించాడు. సో ఎదురుగా ఉండేటువంటి ఆ కృష్ణుడి యొక్క దేహంలోనే ఒకే చోట ఉండి ఆ దివ్య దృష్టి ద్వారా అర్జునుడికి ఇవ్వబడినటువంటి ఆ దివ్య దృష్టి ద్వారా ఆ ఎదురుగా ఉండేటువంటి దేహంలోనే ఎన్నో విధాలుగా విభజింపబడి ఉన్నటువంటి ఆ సమస్త ప్రపంచాలన్నింటినీ కూడా అర్జునుడు సందర్శిస్తున్నాడయ్యా ధృతరాష్ట్ర అని ఆ ధృతరాష్ట్రుడితో సంజయుడు వర్ణిస్తూ ఉన్నాడు. ఇక్కడ ఇంకా చెప్తున్నాడు, తత స విస్మయావిష్టో పృష్టరోమాదనం జయ ప్రణమ్య శిరసా దేవం కృతాంజలిరభాసత. సో ఇక అప్పుడు ఆ విధంగా దర్శించినటువంటి ఆ విశ్వరూపాన్ని దర్శిస్తూ అర్జునుడు దిగ్భ్రాంతి చెందాడు అని చెప్తున్నాడు, విస్మయానికి లోనయ్యాడు. సో ఆ విశ్వరూపాన్ని దర్శించుకున్నటువంటి ఆ అర్జునుడు అప్పుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడు అని చెప్తూ రోమాలు నిక్కరబడుచుకున్నవాడై ఆ సుందరమైనటువంటి ఆ విశ్వ అనంతంగా సర్వవ్యాపకంగా ఉన్నటువంటి ఆ విశ్వరూపాన్ని దర్శించుకున్నటువంటి అర్జునుడి యొక్క రోమాలన్నీ నిక్కరబడుచుకున్నాయట. రోమాలన్నీ నిక్కరబడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచుకున్నాడు. అప్రయత్నంగానే ఆ అర్జునుడు ఇక ఆ రోమాలన్నీ ఆ దర్శించినటువంటి దాన్ని రోమాలన్నీ నిక్కరబడుచుకొని తల వంచి నమస్కారం చేయడానికి ఆ చేతులు జోడించి ఆ పరమప్రభువుని ఈ విధంగా ప్రార్థిస్తున్నాడయ్యా ధృతరాష్ట్ర అంటూ అక్కడ జరుగుతున్నటువంటి విషయాలని సంజయుడు వివరిస్తూ ఉన్నాడు. ఇక ఆ దర్శించినటువంటి అర్జునుడు రోమాలన్నీ కూడా రోమాంచితమైనటువంటి ఆ అర్జునుడు తల వంచి చేతులు జోడించి ఆ కృష్ణ భగవానుల వారితో ఈ విధంగా అంటున్నాడట, అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తతా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంచ
సర్వానురగాం చ దివ్యాన్. సో అర్జునుడు ఇక ఈ విధంగా కృష్ణ భగవానుల వారితో అంటున్నాడట, ఓ శ్రీకృష్ణ, నీ దేహము యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహాలను, కమలం యందు కూర్చుని ఉన్న బ్రహ్మదేవుడిని, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను చూచుచున్నాను అని అర్జునుడు కృష్ణ భగవానులతో చేతులు జోడించి ఎదురుగా ఉండేటువంటి ఆ భగవంతుడితో అంటున్నాడట. అర్జునుడు, ఓ శ్రీకృష్ణ, నీ దేహము యందు నేను సకల దేవతలను, అంటే అన్ని విశ్వాలుగా ఉండేటువంటి విభజింపబడి ఉన్నటువంటి అన్ని విశ్వాలను ఆ దేహంలో చూస్తున్నాడు కదా. చూస్తూ సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహాలను, అలాగే ఈ సృష్టికర్తగా భావించేటువంటి కమలం యందు కూర్చున్నటువంటి బ్రహ్మదేవుడిని చూస్తున్నాడట. శివుడిని కూడా, శివలోక అంటే అన్ని చూస్తున్నాడట. ఋషులందరినీ, సప్త ఋషులు అందరినీ, ఋషులందరినీ కూడా ఆ దేహంలోనే చూస్తున్నాడట. మరియు దివ్యమైనటువంటి సర్పాలు అన్నింటినీ నేను నీ దేహమందు చూస్తున్నాను కృష్ణ అని ఆ కృష్ణుడు ముందు మోకరిల్లి ఆ చూస్తూ ఉన్నటువంటి, తను దర్శించుతున్నటువంటి విషయాలని అర్జునుడు చెప్తూ ఉన్నాడట. ఇంకా చెప్తున్నాడు, అనేక బహుదర వక్త్రనేత్రం పశ్యామి త్వాం సర్వతోనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. సో ఆ అర్జునుడు ఇంకా చెప్తున్నాడట, ఓ విశ్వేశ్వర, ఓ విశ్వరూపుడా, అనేక చేతులతో, అనేక ఉదరములతో, అనేక ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలోనే చూస్తూ ఉన్నాను. అనేకంగా విభజింపబడి ఉండేటువంటి అన్నింటినీ కూడా, అన్ని లోకాలన్నింటినీ కూడా ఆ భగవంతుడి యొక్క ఆ ఎదురుగా ఉండేటువంటి ఆ రూపంలోనే చూస్తూ ఉన్నాడట. చూస్తూ ఇంకా అంటున్నాడు. సో ఇక్కడ చూడండి, ఇక్కడ ఉన్నటువంటి ఆ బ్రహ్మ, కమలంలో కూర్చున్నటువంటి బ్రహ్మ, ఇతర శివుడు వంటి ఆ దేవతలందరూ, శివుడు వంటి అందరూ కూడాను ఆయన అందులో దర్శించగలుగుతున్నాడు. దర్శిస్తూ ఆయన అంటున్నాడు, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంత రూపములన్నీ కూడా, అనంతానంతంగా విభజింపబడి ఉన్నటువంటి అన్ని రూపాలన్నింటినీ కూడా నీ దేహంలోనే నేను చూస్తూ ఉన్నాను. నీ యందు ఎటువంటి ఆది మధ్యము అంతములను నేను చూడలేకున్నాను. సో ఆ దేహంలో చూస్తుంటే ఎక్కడ ప్రారంభమైందో, ఎక్కడ ఆది, ఎక్కడ ప్రారంభమైందో, ఎక్కడ మధ్య భాగం ఉందో, ఎక్కడ అంతమైందో అనేటువంటి అంశాలను ఆయన తెలుసుకోలేకుండా ఉన్నాను. అంతగా నీవు వ్యాపించి ఉన్నావు, ఆ సర్వము నీవే వ్యాపించి ఉన్నావు అనే భావనతో అర్జునుడు అంటూ ఉన్నాడట. ఇంకా చెప్తున్నాడు, అనాది మధ్యాంత మనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాశవక్త్రం స్వతేజస విశ్వమిదం తపంతం. సో అక్కడ ఆయన దర్శించుకుంటున్నటువంటి ఆ విషయాలను ఈ విధంగా చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, నీవు ఆది మధ్యము అంతము లేకుండా ఉన్నావు. నీవు ఎక్కడ ప్రారంభమయ్యావో, ఎక్కడ మధ్య భాగం ఉందో, ఎక్కడ ఎండైంది అనేటువంటి దానిని నేను తెలుసుకోలేకుండా ఉన్నాను. నీ మహిమ అనంతము. నీవు అనేక బాహువులను కలిగి ఉన్నావు. సూర్య చంద్రులు నీ నేత్రాలుగా ఉన్నారు. నీ నోటి నుండి అగ్ని జ్వలిస్తూ ఉన్నది. నీ తేజస్సుసే ఈ సమస్త సృష్టిని ఉత్తేజపరుచుతున్నటువంటి నిన్ను నేను దర్శిస్తూ ఉన్నాను. సో ఈ విధంగా ఆయనలో అనేకంగా ఉండేటువంటి, ఎక్కడ ప్రారంభమైంది, ఎక్కడ మధ్య ఉంది, ఎక్కడ ఎండైంది అనేటువంటి గ్రహించలేకుండా అనంతంగా ఉండేటువంటి ఆయన అనేకమైనటువంటి బాహువులు కలిగి ఉండి, ఎలా సూర్యచంద్రులు ఆయన నేత్రాలుగా, చిన్న నేత్రాలుగా కనిపిస్తూ ఉన్నారు, అంత చిన్నగా కనిపిస్తూ ఉన్నారుగా అని చెప్తున్నారు. ఇక ఆయన నోటి నుండి అగ్ని జ్వలిస్తూ ఉంది. ఆ తేజస్సు సమస్త
సృష్టి అంతా కూడా ఉత్తేజమవుతుంది అని చెప్పి నిన్ననే చెప్పారు. ఈ మొత్తానికి వెలుతురుని ఇచ్చేటువంటి ఆ సూర్యుడే భగవంతుడి నుండి ఆయన కొంత ఆ తేజాన్ని పొందుతూ ఉన్నాడు అని చెప్తున్నారు. సో అటువంటి ఆ విశ్వరూపాన్ని అర్జునుడు ఇవాళ దర్శించుకోగలుగుతున్నాడు అని చెప్తూ ఉన్నాడు. వారి మధ్య జరుగుతున్నటువంటి ఇంకా చెప్తున్నారు, ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశచ్చ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యతితం మహాత్మన్. సో ఆయన అంటున్నారు, నీవు ఒక్కడవే అయినను ఆకాశమును సకల లోకాలను వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. ఆ ఒక్కడే ఆకాశం దాకా వ్యాపించి అలాగే సకల లోకాలను వ్యాపించాడు. ఆ లోకాలు ఒక లోకానికి ఇంకొక లోకానికి మధ్య ఉండేటువంటి ఆ ప్రదేశమంతా కూడా ఆయన వ్యాపించి ఉన్నాడు అని చెప్తున్నారు. ఓ మహాత్మా, నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవటము నేను గమనిస్తున్నాను. ఆ మహా అద్భుతమైనటువంటి భయంకరంగా ఉండేటువంటి సమస్తము సర్వము వ్యాపించి ఉన్నటువంటి ఆ రూపాలను చూసి సకల లోకాలలో ఉండేటువంటి వారందరూ కూడా భయంతో కంపించిపోతున్నారట. అలా కంపించిపోతున్నటువంటి విషయాలను నేను గమనిస్తున్నానయ్యా అని అర్జునుడు అంటూ ఉన్నాడు. ఇంకా చెప్తున్నారు ఆయన, అమీహి త్వాం సుర సంగా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యక్త్వా మహర్షి సిద్ధ సంగాః స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. సో ఆయన చెప్తున్నారు ఇంకా, దేవతలందరూ అందరూ దేవతలు కూడాట నీ యొక్క ఆశ్రయమును పొందుతూ నీలో ప్రవేశిస్తూ ఉన్నారు. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తూ ఉన్నారు. మహర్షులు సిద్ధులు శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారయ్యా. ఆ విధంగా జరుగుతున్నటువంటి నీ అనంత రూపమును నేను దర్శిస్తున్నాను కృష్ణ అంటూ అర్జునుడు ఆ విశ్వరూపంలో తనేం చూస్తున్నాడు అనేటువంటి అంశాలని ఆయన వివరిస్తూ ఉన్నారు. ఇక్కడ ఇంకా చెప్తున్నారు, దంష్ట్రా కరాళాని చ తే ముఖాని దృష్ట్వైవ కాల నల సన్నిభాని దిశో న జానేన లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లతో ప్రళయ కాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూచిన పిదప నేను ఎక్కడ ఉన్నానో మరియు ఎక్కడికి పోవాలో మర్చిపోతూ ఉన్నాను. ఓ దేవదేవ, నీవే జగత్తుకి ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అని ఇక ఆ విశ్వరూపాన్ని అంతా దర్శించిన తర్వాత అక్కడ జరుగుతూ ఉన్నటువంటి అంశాలన్నీ చూసి అక్కడ జరుగుతున్నటువంటి ఆ భయంకరమైనటువంటి దంతాలతో ఎన్నో నోర్లతో ఉండేటువంటి ఆయన ఆ ప్రళయ కాల సమయంలో కనిపించేటువంటి ప్రజ్వలించేటువంటి అగ్నిలా ఉండేటువంటి ఆ భగవంతుణ్ణి చూచిన పిదప అసలు ఆయన ఎక్కడున్నాను అనేటువంటి అంశాన్ని కూడా మర్చిపోయి ఎక్కడికి పోవాలో అనేటువంటిది కూడా మర్చిపోయాను అని చెప్తున్నాడు. అప్పుడు వేడుకుంటున్నాడు ఆ భగవానుల వారిని, ఓ దేవదేవ, నీవే జగత్తుకి ఆశ్రయము, దయచేసి నా మీద కృప చూపు అని ఆ కృష్ణ భగవానుల వారిని అర్జునుడు వేడుకోవడం జరుగుతుంది. సో ఆ విధంగా వేడుకున్న తర్వాత ఇక మరలా కృష్ణ భగవానుల వారు ఈ విధంగా చెప్తున్నారట, అర్జునుడు, కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో
లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏ వస్థితా ప్రత్యనీకేషు యోధాః. సో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతున్నాడట. సకల లోకాలను సర్వనాశనం చేసే కాలమును నేను, ఈ లోకాలన్నింటినీ కూడా నాశనం చేయగలిగేటువంటి ఆ కాలాన్ని నేను అని చెప్తూ జనులందరినీ నశింపచేయుటకు నేను ఇక్కడికి వచ్చాను. మీరు అంటే అక్కడ ఉండేటువంటి పాండవులు ఇంకా కొద్ది మంది తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా ఈ యుద్ధంలో చంపబడతారు అని చెప్తూ భవిష్యత్తు జరగబోయేటువంటి ఆ కురుక్షేత్ర రణరంగ విషయాన్ని గురించి కూడా కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నారట. ఈ విధంగా ఏమని అంటే ఇక్కడ ఆ సమస్త లోకాలను సర్వనాశనం చేసేటువంటి కాలము ఆయన అని చెప్తున్నారు ఇక్కడ. అంటే ఇంతకుముందు సాధారణంగా అర్జునుడు శ్రీకృష్ణుడిని తన మిత్రుడు అని అనుకుంటాడు. ఆ తర్వాత కృష్ణుడు తన మిత్రుడు భగవంతుడని తెలుసుకున్నప్పటికీ అర్జునుడు అతని చేత సందర్శించబడినటువంటి పలు రూపాలతో చూసి కలవరపడ్డాడు. అందుకే అతడు నిరాశక్తి అక్కడ భయపడుతూ తన యొక్క ఆ భయాన్నంతా కూడా అడుగుతూ ఈ విధంగా కృష్ణ భగవానులతో అంటే అప్పుడు కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు ఇక్కడ, ఈ సమస్త లోకాలను సర్వనాశనం చేసేటువంటి కాలాన్ని నేను, ఇక్కడ ఉండేటువంటి ఈ జనులందరూ కూడా ఇక్కడ నువ్వు ఏదైతే అనుకుంటున్నావో నా వారు నా మిత్రులు బంధువులు అని అనుకుంటున్నావో వారందరినీ కూడా నశింప చేయడానికే నేను ఇక్కడికి వచ్చాను అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ వారందరినీ కూడా ఆయన చూశాడు కదా, ఆ దంతాలలో కొంతమంది అందులోకి పోతూ నలిగిపోతున్నారని, బ్రాహ్మణులు క్షత్రియులు అందరూ కూడా ఆ భగవంతుని చేత ఆహారంలాగా మింగివేయబడినటువంటి అంశాన్ని చూశాడు అర్జునుడు. తద్వారా కలవరపడిపోయాడు. సో అందుకే ఆయన చెప్తున్నారు ఇక్కడ ఉన్నటువంటి ఈ జనులందరినీ నాశనం చేయడానికే, అంటే నశింప చేయడానికే నేను ఇక్కడికి వచ్చాను. సో కొంతమంది మీరు ఆ పాండవులు 5గురు మరికొంతమంది తప్ప ఇరువైపులా ఉండేటువంటి ఈ యుద్ధానికి వచ్చినటువంటి ఇరువైపులా ఉండేటువంటి యోధులందరూ కూడా చంపబడతారు అర్జున అని తెలియచేస్తున్నాడు ఇక్కడ. వాస్తవానికి వారందరూ కూడా అంతకు ముందే చంపబడ్డారు అని ఆయన చేతిలో ఇక్కడ అర్జునుడిని తన చేతిలో ఉండేటువంటి ఒక పనిముట్టులాగా ఇన్స్ట్రుమెంట్ లాగా ఉండమని చెప్తున్నారు. అదే ఇక్కడ చెప్తున్నారు, తస్మాత్ త్వముత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహాతాః పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. సో ఇక్కడ కృష్ణ భగవానుల వారు అర్జునుడిని సవ్యసాచిన్ అని సంబోధించడం జరిగింది. సో సాధారణంగా యుద్ధ రంగంలో ఎంతో నైపుణ్యాలతో బాణాలను ఉపయోగించేటువంటి వాడిని సవ్యసాచిన్ అనేటువంటి పదంతో సూచిస్తూ ఉంటారు. అంటే ఆ యుద్ధంలో 2 చేతులతో కూడాను ఆ బాణాలను సమానంగా, సాధారణంగా మనం కుడి చేత్తో ఎక్కువగా చేయగలిగి ఎడమ చేత అంత ఎక్కువగా చేయగలం, కానీ ఎవరికైతే 2 చేతులతో కూడా సమానంగా బాణాలని వేయగలిగేటువంటి నైపుణ్యము ఉంటుందో అటువంటి వారిని సవ్యసాచిన్ అంటారు. సో ఇక్కడ అర్జునుడు అటువంటి సామర్థ్యాన్ని కలిగి ఉన్నటువంటి వాడు. అందుకే తన శత్రువులందరినీ చంపడానికి ఆ బాణ ప్రయోగాలతో పనిముట్టులాగా ఉండమని చెప్తూ ఇక్కడ భవ సవ్యసాచిన్ అని ఆయన్ని సంబోధిస్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ ఆయన అంటున్నాడు, తస్మాత్ కాబట్టి లేచి యుద్ధ సన్నద్ధుడవై. సో వారందరినీ కూడా నేను నశింప చేయడానికి వచ్చినటువంటి మహాకాలమును నేను అని చెప్పారు కదా, అందుకే అంటున్నారు, కాబట్టి లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందుము. వారందరూ కూడా చంపబడతారు, అందులో ఎటువంటి సందేహం లేదు. నా ఏర్పాటు ద్వారా వారందరూ కూడా ఇంతకు ముందే చంపబడి ఉన్నారు. కాబట్టి ఆయన చెప్తున్నారు, కాబట్టి లేచి సన్నద్ధుడవై కీర్తిని పొందుము. సో చూడండి ఇక్కడ తన యొక్క భక్తులకు ఎంతటి అవకాశాన్ని ఇస్తున్నాడు, తానే చేస్తున్నాడని చేయగలిగేటువంటి వాడు.
దాన్ని అర్జునుడికి హీరోని చేస్తున్నాడు. ఆ యుద్ధంలో గెలిపించినటువంటి, ఆ కురుక్షేత్ర యుద్ధంలో గెలిపించినటువంటి కీర్తిని ఆ అర్జునుడికి ఇచ్చేస్తున్నాడు. అందుకే అంటున్నాడు, నువ్వు జస్ట్ కీర్తిని పొందు అంతే. యుద్ధ సన్నద్ధుడివై కీర్తిని పొందు. శత్రువులను జయించే సర్వ సంపదలతో ఉన్నటువంటి ఈ రాజ్యాన్ని అనుభవించు. నా ఏర్పాటు చేయి, వారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలము ఒక పన్నిట్టులాగా ఉండు. అంతే, నీవు బాణాలు వెయ్యి, మిగతాదంతా నేనే చూస్తాను అన్నట్లుగా ఆయన చెప్తూ ఉన్నారు ఇక్కడ. సో చూడండి, అంతా చేసేటువంటి వాడు ఆయనే, కానీ కీర్తి తన యొక్క భక్తులకు ఇస్తున్నాడు. అది ఆ భగవంతుడి యొక్క గొప్ప ఇది, ఆయన కరుణ ఆ విధంగా ఉంటుంది అని చెప్పి. ఇక ఆ విధంగా ఆ కృష్ణ భగవానుల వారు చెప్పిన తర్వాత అర్జునుడిక మరలా మాట్లాడుతున్నాడు. అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంగాః. సో అర్జునుడు ఈ విధంగా పలుకుతున్నాడట, ఓ ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందము అనురాగాన్ని పొందుతూ ఉన్నది. అంటే సాధుజనులందరూ కూడా ఆయన్ని పొగుడుతూ, భక్తులందరూ కూడా ఆయన్ని పొగుడుతూ, ఆ దేవతాగణాలు అందరూ కూడా ఆయన్ని పొగుడుతూ జగత్తంతా కూడా, జగమంతా కూడా ఆనందంతో అనురాగంతో ఉండిపోతూ ఉంది. అదే సమయంలో రాక్షసులేమో భయపడి అన్ని వైపులా పారిపోతున్నారట. ఆ భగవంతుణ్ణి శరణజొత్తనటువంటి ఆ రాక్షసులు ఎవరైతే ఉన్నారో వారందరూ కూడా ఆ భగవంతుణ్ణి చూసి భయపడి అన్ని వైపులకు పారిపోతూ ఉన్నారట. ఇక అదే సమయంలో సిద్ధుల సంఘాలన్నీ కూడా ఆ భగవంతుడికి నమస్కరిస్తున్నాయట. నీ విషయంలో ఇదంతా సమంజసమే, నీకు తప్ప ఎవరికయ్యా ఇదంతా అంటూ ఆ విశ్వరూపాన్ని దర్శించినటువంటి అర్జునుడు అక్కడ తాను చూస్తూ ఉన్నటువంటి, తను అనుభూతి పొందినటువంటి విషయాలన్నీ చెప్తూ, మరి నీకు జరగకపోతే ఈ విషయాలన్నీ ఎవరికి జరుగుతాయ్యా? నిన్ను పొగడము అనేటువంటిది, దేవతలంతా నిన్ను పొగడపోతే ఎవరిని పొగుడతారయ్యా? ఆ రాక్షసులంతా నిన్ను చూసి పారిపోకపోతే మరి ఎవరిని చూసి పారిపోతారు? నిన్ను శాంతి శాంతి అని కీర్తించడం అనేటువంటిది సిద్ధుల సంఘాలన్నిటికీ కూడా అది జరుగుతుంది. సో అదంతా నీ విషయంలో జరగవలసినదే జరుగుతుందయ్యా అని అర్జునుడు అంటున్నాడట కృష్ణ భగవానుడు. ఇంకా ఇక ఆ విధంగా ఆయన దర్శించిన తర్వాత అర్జునుడికి మరలా తన బాల్యంలోనూ తను ఇప్పటి వరకు మిత్రుడిగా భావించి చేసినటువంటివన్నీ కూడా గుర్తు వచ్చి ఆ భగవంతుడిని మరలా వేడుకుంటున్నాడు. ఇక ఆయన సకేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ ఏ యాదవ హే సకేతి అజానత మహిమానం వేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాపహాసార్థమసత్కృతోసి విహార శయ్య శనభోజనేషు ఏకోత వాప్యచ్యుత తత్సమక్షం తత్ క్షామయే త్వామహమప్రమేయం. సో ఆయన ఇక అర్జునుడికి తను చిన్ననాటి నుండి తన భావగాను తన మిత్రుడుగాను భావించి తను ఇద్దరి మధ్య జరిగినటువంటి ఆ సంభాషణలన్నీ గుర్తుకొచ్చి ఇక ఆ భగవంతుణ్ణి దర్శించిన తర్వాత యథార్థంగా భగవంతుణ్ణి అర్థం చేసుకున్న తర్వాత ఆయనకి ఈ విధంగా అంటున్నాడట అర్జునుడు, నీ మహిమలను తెలియక నిన్ను మిత్రునుగా భావించి ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని సంబోధించి ఉంటిని. ప్రేమతో గాని లేదా మూర్ఖత్వంతో గాని నీనునరించిన దానినంతటిని దయతో క్షమించుము. మనము విశ్రాంతి గైకొనినప్పుడు, ఒకే శయ్యపై శయనించినప్పుడు, కూర్చుండినప్పుడు, కలిసి భుజించినప్పుడు, ఒంటరిగా కొన్నిసార్లు మరియు పలు మిత్రుల సమక్షంలో మరికొన్నిసార్లు నిన్ను నేను హేళాకోలంగా అగౌరపరిచి ఉంటిని. ఓ అచ్యుత, ఆ అపరాధములన్నింటికి నన్ను క్షమింపుము అని ఆయన క్షమాపణ వేడుకుంటుంది. సాధారణంగా
మనకి ఒక అపరిచితుల్లాగా ఉండి ఏమీ ఆయన గురించి తెలవకపోతే, ప్రధానమంత్రి వచ్చినా ప్రధానమంత్రి అని తెలవలేదనుకోండి, లేదా ఒక రాష్ట్రపతి వచ్చినా అతని గురించి మనకేం తెలవకపోతే ఏం చేస్తాం? సాధారణంగా వస్తుంటే పక్క వాళ్ళతో మామూలుగా మాట్లాడుకుంటూనే పోతాం. అతని యొక్క తత్వం తెలిసిన తర్వాత, లేదా స్కూల్‌కి వెళ్ళామనుకోండి, అక్కడ ఉండేటువంటి వారిలో టీచరో, మీ ప్రిన్సిపాలో గురించి తెలవక ఏదో మామూలుగా వారే అనుకోని మాట్లాడామనుకోండి. ఆ తర్వాత వారి యొక్క యథార్థ స్థితిని తెలుసుకున్న తర్వాత మనలో కలుగుతూ ఉంటుంది ఆ ఆందోళన. అరే! నేను ఇటువంటి వాడిని ఇలా అంటినే అని. ఇక్కడ కూడా అర్జునుడు తన విషయంలో సాధారణంగా ఏమంటాడు? అంతటి దేవాది దేవుడిని సాధారణంగా ఓ కృష్ణ ఇట్రా, ఓ కొన్నిసార్లు ఓ యాదవ, కొన్నిసార్లేమో ఓ మిత్రమా ఇట్రా అని పిలుచుంటాడు. అది ప్రేమతో కావచ్చు కదా! సో, స్నేహితుల మధ్య ఉండేటువంటి ఆ అన్యోన్యత ఆ విధంగా వారిని పిలుచుంటాడు. అలాగే కొన్నిసార్లు విశ్రాంతి తీసుకునేటప్పుడు ఒకే శయ్యపై ఉండి కూర్చున్నప్పుడు, పడుకున్నప్పుడు, కలిసి భుజించేటప్పుడు, కొన్నిసార్లేమో ఇద్దరు ఒంటరిగా ఉన్నప్పుడు, కొన్నిసార్లు మిత్రులతో ఉన్నప్పుడు, "ఏ ఊరుకోరా" అని ఏవో అంటాం కదా! మిత్రులతో మనం ఉన్నప్పుడు. అదే విధంగా వారి మధ్య కూడా అలాంటి సంభాషణలు జరిగి ఉండి ఉంటాయి కదా! సో, వాటన్నిటికి కూడా మరి ఇప్పుడు సాధారణమైనటువంటి మిత్రులు కాదు కదా! దేవాది దేవుడుగా ఎరిగిన తర్వాత కొన్నిసార్లు ఏం చేస్తాం, మిత్రులుగా మనం మాట్లాడుకుంటుంటే ఒకళ్ళనొకళ్ళు మంచి అన్యోన్యత ఉన్నటువంటి మిత్రులు హేళాకులంగా ఏదేదో అగౌరవపరుతూ ఏ ఊరుకోరా పార్ట్నర్ నువ్వులే అని ఏదో మాట్లాడుకుంటాం కదా! సో, అటువంటి విషయాలు కూడా వారి మధ్య జరిగి ఉంటాయి. సో, కనుకని ఆయన అంటున్నాడు, వీటన్నింటికి నన్ను క్షమించు అర్జున్ కృష్ణ అని వేడుకుంటున్నాడు. ఇంకా చెప్తున్నారు ఆయన. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యచ్చ గురుర్గరీయాన్ న త్వత్సమోస్త్యభ్యధిక కుతోన్యో లోకత్రయేప్య ప్రతిమప్రభావ. సో, ఆయన అంటున్నాడు ఈ సమస్త లోకానికి చర అచరాలకు నీవే తండ్రివి. నీవే ఈ సృష్టి అంతా ప్రారంభానికి నీవే, నీ ద్వారానే ఈ సృష్టి అంతా వచ్చింది. కనుక నీవే తండ్రివి. ఈ సమస్త లోకాలలో ఉండేటువంటి కదలలేని జీవుల అన్నింటికీ కూడా నీవే తండ్రివి. నీవే దానికి పరమ పూజ్యుడువు, అత్యున్నత ఆధ్యాత్మిక గురువు. కృష్ణం వందే జగద్గురుం. ఈ జగత్తందుడికి కూడా ఆ ప్రథమ గురువు, జగద్గురువు ఆయన. విశ్వం మొత్తానికి కూడా గురువు ఆయన. ఆయన జగద్గురువు. సో, అదే అంటున్నాడు ఇక్కడ. నీవే దానికి పరమ పూజ్యుడువు, అత్యున్నత ఆధ్యాత్మిక గురువువు. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవరూ ఉండలేరు. నీకంటే గొప్పవారు కాదు, అసలు నీతో సమానమైన వారే లేరయ్యా అంటూ, ఓ అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు అంటూ ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నాడు. సో, ఇక విధంగా చూస్తూ ఆయన ఇంకా అంటున్నాడు అర్జునుడు, ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి నేను ఆనందించాను. అయితే నా మనసు భయంతో ఎంతో బాధపడుతూ ఉన్నది. ఓ దేవదేవా, ఓ జగన్నివాస, దయ ఉంచి నీ పూర్వరూపాన్ని చూపించు, అనుగ్రహించు. ఇక ఆ విశ్వరూపాన్ని మొదటేమో అడిగాడు. అదంతా చూసిన తర్వాత ఆనందపడ్డాడు ఒకవైపు. అట్ ద సేమ్ టైం చాలా భయంతో బాధపడుతూ ఉన్నాడు. భయంతో వణుకుతూ ఉంటున్నాడు. ఓ దేవదేవా, ఓ జగన్నివాస, దయ ఉంచి నీ పూర్వరూపాన్ని చూపించు, అనుగ్రహించు అని మరలా వేడుకుంటున్నాడు అర్జునుడు. సో, ఇంకా అంటున్నాడు ఆయన, మునుపటిలాగే కిరీటము, గద, చక్రము ధరించినటువంటి నిన్ను చూడదలిశాను నేను. 1000 చేతులు కలిగినవు విశ్వమూర్తి, 4 భుజాలతో పూర్వరూపమని నాకు సాక్షాత్కరించు అని వేడుకుంటున్నాడు. సో, ఇదంతా వేలాది కొలదిగా చేతులు, ముఖాలు అన్నీ కలిగి, ఉదరాలు కలిగి ఉన్నటువంటి ఆ రూపాన్ని చూసిన తర్వాత అది చూడలేక ఇక అంటున్నాడు, మునుపటిలాగే కిరీటము, గద, చక్రము, శంఖ చక్ర గదహస్తాలు ధరించి ఉన్నటువంటి, అంటే ఆ చతుర్భుజ 4 భుజాలతో ఉండేటువంటి ఆ రూపాల్లోనే చూడాలి అని అనుకుంటున్నాను నేను. నాకు ఆ రూపంలో దర్శనమియ్యవయ్యా అని వేడుకుంటున్నాడు. సో, ఇక ఆ విధంగా అడిగిన తర్వాత అర్జునునితో కృష్ణ భగవానులు ఈ విధంగా అంటున్నారట, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో
ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. ఓ అర్జున, నీవు నా భక్తుడవు, మిత్రుడవు, నాపై ఎటువంటి అసూయాపరుడవు కానందువల్ల ఆ భక్తుడికి ఇది దర్శనం అంతా కూడా భక్తుడికి మాత్రమే సాధ్యమవుతుంది. అది కూడా ఆ దేవదేవుడి యొక్క అనుగ్రహము ఉంటేనే. అదే అంటున్నాడు, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎవ్వడు ఎప్పుడు చూడలేదు. ఈ విశ్వరూపాన్ని ఇంతకు ముందు ఎవ్వడు ఎప్పుడూ చూడలేదయ్యా. అటువంటి ఆ సర్వోన్నతమైనటువంటి, తేజోమయమైనటువంటి, సనాతనమైనటువంటి, అనంతమైన ఆ విశ్వరూపాన్ని నీకు చూపెట్టాను. దీనిని ఇంతకు ముందు ఎవ్వడు ఎప్పుడూ చూడలేదు అంటూ చెప్తున్నారు కృష్ణ భగవానుల వారు. సో ఆ విధంగా వారి మధ్య జరుగుతున్న సంభాషణ మరలా సంజయుడు వచ్చాడు ఇక్కడ. సంజయ ఉవాచ ఇత్యార్జునం వాసుదేవస్తతోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్యవపుర్మహాత్మా. సో ఇక ఆ సంజయుడు ధృతరాష్ట్రుడితో ఇలా అంటున్నాడట, భగవంతుడైన కృష్ణుడు, ఆ దేవదేవుడైన పరమాత్ముడైనటువంటి కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని దర్శించాడు. అంటే ఆ రూపాన్ని ప్రదర్శించాడట. చివరికి అతను తన ద్విభుజ రూపాన్ని అతనికి చూపించాడు. తద్వారా భయపడే అర్జునుడిని ఓదార్చాడు అంటూ ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఏమని ఇక్కడ చూడండి, అంటే ఒక విధంగా, ఓ ధృతరాష్ట్ర, నీవేదైనా ఇంకా యుద్ధంలో నీ పుత్రులు గెలిచే అవకాశం లాంటివి ఏవైనా ఉన్నాయేమో అని ఆశతో ఉన్నావేమో, అది జరగదు. ఎందుకంటే భగవంతుడైన కృష్ణుడు అర్జునుడి వైపు ఉన్నాడు. అర్జునుడు ఏది అడిగితే అది చేస్తున్నాడు. ఇక్కడ రథానికి సారథిగా ఉండమంటే ఉన్నాడు, విశ్వరూపాన్ని చూపెట్టమంటే విశ్వరూపాన్ని చూపెట్టాడు. అది చూసిన తర్వాత అర్జునుడు భయకంపితుడై మరలా ఆ చతుర్భుజ రూపాన్ని, ద్విభుజ రూపాన్ని చూపెట్టమంటే అర్జునుడితో అలా మాట్లాడుకుంటూ, నీకంటే ముందు ఎవరికి ఈ రూపాన్ని నేను దర్శనించినటువంటి వాడే లేడు అంటూ చెప్తూ అర్జునుడికి ఆ విశ్వరూపాన్ని ఉపసంహరించుకొని ఆ చతుర్భుజ రూపాన్ని ప్రదర్శించాడయ్యా ధృతరాష్ట్ర. చివరికి ఆ చతుర్భుజ రూపం తర్వాత చివరికి సాధారణంగా ఎప్పుడు ఎదురుగా ఉండి కనపడేటువంటి ఆ ద్విభుజ రూపాన్ని అతనికి చూపెట్టాడు. ఆ విధంగా ఆ భయపడుతూ ఉండేటువంటి అర్జునుడిని కృష్ణ భగవానుల వారు ఓదార్చాడు. అంటే అర్జునుడి వైపు ఎప్పుడూ ఆ కృష్ణ భగవానుల వారు ఉన్నారు. ఆ దేవదేవుడి యొక్క కృప ఎప్పుడూ ఆయనపైనే ఉంది. ఆయన ఏది అడిగితే అది చేస్తున్నాడు. అటువంటి వాడు ఈ యుద్ధంలో నీ పుత్రులను గెలవకుండా చేయలేడా అని చెప్తూ ఈ విధంగా ఒక విధంగా ఆ ధృతరాష్ట్రుడికి సంజయుడు హింసిస్తూ ఉన్నాడు. ఇక మరలా అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతా ప్రకృతిం గతాః. సో అర్జునుడు ఇలా అంటున్నాడట, ఓ జనార్దన, అత్యంత సుందరమైన నీ మానుష్య రూపము చూసి నా మనసు శాంతించింది. సో ఏ విధంగా అయితే ఇంతకుముందు అల్లకల్లోలం చెందాడో అటువంటి ఆ అర్జునుడు ఎప్పుడైతే ఆ కృష్ణ భగవానుల వారు విశ్వరూపాన్ని ఉపసంహరించుకొని మొదటగా చతుర్భుజ నారాయణుడి రూపంలోను, ఆ తర్వాత ఆ ద్విభుజమైనటువంటి ఆ శ్యామ సుందర రూపాన్ని అర్జునుడికి చూపెట్టినాక
ఇక అర్జునుడు ఈ విధంగా అంటున్నాడు, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపము చూసి నా మనసు శాంతించింది. నేను మళ్ళీ నా సహజ స్వభావాన్ని పొందాను. అంటే మరలా ఇంతకుముందు ఆందోళన లేనటువంటి ఆ రూపం ఏదైతే ఉందో ఆ స్వభావాన్ని మనసంతా కుతూటపడి సాధారణమైనటువంటి స్థితికి చేరుకున్నాను అని అర్జునుడు అంటున్నాడట. ఇక మరలా దానికి భగవానులు వారు ఈ విధంగా చెప్తున్నారు. శ్రీ భగవానుడు చెప్తున్నాడట, భగవానుడు పలికెను, నీవు చూసే నా ఈ యొక్క రూప దర్శనం పొందుటం ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటారు. ఆయన చెప్తున్నారు, సుదుర్దర్శనమిదం రూపం దృష్ట వానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శన కాంక్షిణః. సో దేవతలు కూడా ఆ భగవంతుడి యొక్క రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటారట. సో అటువంటి రూపంలో ఆ దేవతలకు కూడా కొన్నిసార్లు ఆ అవకాశం వస్తుంది, కొంతమంది ఆ అవకాశం రాకుండానే వారి గడుపుతూ ఉంటూ ఉంటారు అని చెప్తున్నారు. సో ఆ విధంగా నీవు చూసే ఈ యొక్క రూపం ఏదైతే దర్శనం పొందడం అనేది ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటుంటారు అని చెప్తున్నాడు. ఇంకా చెప్తున్నారు ఆయన, నీకు ప్రాప్తించిన ఈ విశ్వరూప సందర్శనం వేదాధ్యయనం వలన కానీ, వేదాలను అధ్యయనం చేయడం వల్ల కానీ, తపస్సుల వల్ల అనేక ఘోరాతి ఘోరమైనటువంటి తపస్సులు చేయడం వల్ల కానీ, అనేక దాన ధర్మాలను చేయడం వలన కానీ, లేదా యజ్ఞాలు చేయడం వలన కానీ లభించదు. సో నీవు దర్శించినటువంటి ఈ విశ్వరూపం ఏదైతే ఉందో ఆ విశ్వరూప దర్శనం ఏదైతే నువ్వు దర్శించుకున్నావో అది ఎంతో వేదాలను అధ్యయనం చేయడం వల్ల కానీ, తపస్సులు చేయడం వల్ల కానీ, దాన ధర్మాలు చేయడం వల్ల కానీ, యజ్ఞ యాగాదులు చేయడం వల్ల కానీ లభించదు అర్జున అని చెప్తూ, అంటే భక్తులకు మాత్రమే కలిగేటువంటి ఆ అవకాశాన్ని ఆయన ఇక్కడ చెప్తూ ఉన్నారు. సో చెప్తూ ఈ విధంగా ఈ అధ్యాయం చివరి శ్లోకంతో ఈ విధంగా ఆయన ముగిస్తున్నారు. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు య సమామేతి పాండవ. సో ఆయన అర్జునుడితో ఇలా అంటున్నారు, ఓ అర్జున, కామ్య కర్మలు మానసిక కల్పనలమనే కల్మషముల నుండి విముక్తి అయి నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మలు చేసేవాడు, నన్నే తన జీవిత పరమలక్ష్యంగా చేసుకుని సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఎవడైతే ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు అంటూ కృష్ణ భగవానుల వారు తన యొక్క భక్తుల గురించి, ఆ భక్తుల యొక్క మానసికమైనటువంటి కల్పనల గురించి ఆయన చాలా వివరంగా చెప్తూ సో ఈ విధంగా ఈ అధ్యాయాన్ని ముగించారు. ఏమంటున్నారు ఆయన, కామ్య కర్మలు ఏదైతే మనం కోరికలతో కూడినటువంటి ఆ కర్మలు, మానసిక కల్పనం అనేటువంటి ఆ కల్మశాలన్నింటినీ కూడా వదిలివేసినటువంటి ఆ భక్తులు, ఆయన పట్ల భక్తితో ఉంటూ ఆ దేవదేవుడి కొరకి కర్మలు చేస్తూ ఉండేటువంటి వారు ఆ భగవంతుణ్ణి తన జీవితం యొక్క పరమ లక్ష్యంగా చేసుకుని అదే సమయంలో ఈ సర్వ జీవుల పట్ల విరోధ భావం లేకుండా సమత్వాన్ని ప్రదర్శిస్తూ ఎవరైతే ఉంటాడో అటువంటి భక్తుడు తప్పక నన్ను చేరుకుంటాడు అని చెప్తూ సో ఈ విధంగా ఈ విశ్వరూప దర్శన యోగమును ముగించడం జరిగింది. సో ఈ విధమైనటువంటి ఆ భగవంతుడి యొక్క విశ్వమంతటా ఆయన ఏ విధంగా వ్యాపించి ఉన్నాడు అనేటువంటి అంశాన్ని తెలియచేయడం జరిగింది.